సైక్లోన్ మోంతా ఎఫెక్ట్ మన ఆంధ్రప్రదేశ్ మీద స్టార్ట్ అయిపోయింది. అక్టోబర్ 27 ఎర్లీ మార్నింగ్ అవర్స్ నుండి వర్షం పడుతుంది. శ్రీకాకుళం డిస్ట్రిక్ట్ లో నా వెదర్ స్టేషన్ లో ఇప్పటి వరకు 27 మిల్లీమీటర్స్ రైన్ఫాల్ రికార్డ్ అయింది. విండ్ స్పీడ్స్ కూడా 25 kmph వస్తుంది. ప్రస్తుత శాటిలైట్ ఇమేజెస్ చూసినట్టయితే ఈ తుఫాను సైక్లోన్ మోంతా ఏర్పడినట్టే కనిపిస్తుంది. అయితే ఇది ఎక్స్పెక్ట్ చేసిన దానికన్నా ఇంటెన్సిటీ తక్కువగా ఉంది. ఇది ఫర్దర్ గా సివియర్ సైక్లోన్ గా ఇంటెన్సిఫై అయ్యే ఛాన్సెస్ తక్కువగా ఉన్నాయి. శ్రీకాకుళంతో పాటు విశాఖపట్నం, అనకాపల్లి, విజయనగరం, ఉత్తరాంధ్ర జిల్లాలో కూడా వర్షాలు పడుతున్నాయి. ఈ తుఫాను విశాఖపట్నం తీరానికి 500 కిలోమీటర్ల దూరంలో ఉంది. అక్టోబర్ 27 సాయంత్రం నుండి అక్టోబర్ 28, 29 వరకు కూడా భారీ వర్షాలు నమోదవుతాయి. అయితే ఈ సైక్లోన్ మొంతా అక్టోబర్ 28 or 29 ఎర్లీ మార్నింగ్ అవర్స్ లో కాకినాడ తీరం వద్ద తీరం దాటే అవకాశం ఉంది. తీరం దాటే సమయంలో భారీ వర్షంతో పాటు స్ట్రాంగ్ విండ్ స్పీడ్ అప్ టు 100 km/h వరకు ఉండొచ్చు. ఇటువంటి మరిన్ని అప్డేట్స్ కోసం శ్రీకాకుళం వెదర్మ్యాన్ పేజ్ ని ఫాలో అవ్వండి.